আজি আমি আহিছোঁ দিহিং নদীত পিকনিক খাবলৈ গোটেই কলনীৰ এইটো চাওক পোৱালীকেইটাই ব্ৰেকফাষ্ট টাইম मैगी बन रहा है सबके लिए। सैंडल को तेल दे दियो ना तेल दे दिए मम्मी देखे ना प्याज दाओ प्याज सबे पिकनिक खाब এইকেইটা দিয়ে দেখো না হাই না ভিডিও করতেছি সবে ইয়াত বাচ্চা পার্টি আছে আমার ইয়াত সব আমি মুখ লাগা সব খুলে কি গিরি যাচ্ছে ফটো বাচ্চা পার্টি